어떤 게 먼저 산 달걀인지 헷갈린 적 다들 있으시죠? 저도 그게 너무 불편했는데 이 자동 롤링 에그 트레이 쓰고 진짜 편해졌어요. 앞에서 하나 꺼내면 뒤에 있던 달걀이 또 하고 자동으로 굴러와서 항상 신선한 달걀부터 먼저 쓸 수 있어요. 마트 진열대처럼 자동으로 딱딱 채워지는 느낌이랄까. 게다가 슬림한 디자인이라 냉장고 자리도 많이 안 차지하고 최대 30개까지 보관할 수 있어서 공간 활용도 굿. 튼튼해서 달걀이 굴러다니지도 않고 안정적으로 딱 고정돼요. 한번 쓰니까 이제 예전처럼 달걀 쌓아두는 방식으로는 못 돌아가겠더라고요. 요즘 제 냉장고 효율템 1등입니다.